두더지가 파먹었네. 에? 두더지가 파먹었네. 고구마 달렸겠나? 아, 다 파먹었네. 이게 뭐야? 이게 이번에 고구마 농사 완전 망했네. 이게 뭐야? 또 고구마라고. 아, 속상하네 정말.
한잔 마시자. 예쁜 컵에다가. 컵이 억수로 예쁘네. 뜨거워? 조금 이따가 한 개임 시키고 마시고. 그냥 이렇게 먹자. 내가 아까 누워 있었더니 머리가 찌부둥해서. 이게 괜찮아? 지금 조금 찐 나왔다. 와, 그래도 잘 익었네. 우리 고구마 뭐 이래? 이게 개 중에 제일 괜찮은 거라니까. 진짜 우리 고구마랑 인연이 없나 보다. 해마다 그래. 딴 거는 그런 대로 괜찮은데. 오이차 어때? 고소하네. 고소하지 볶아서. 맛있어. 뜨거. 먹어봐. 노른자 쭉 나온다. 자기 먹어 이거. 바삭바삭하지? 맛있네. 이 난로 화력이 엄청 세지, 그지?
여기도 딸리고. 두 개네. 어. 여기는 어린 거. 줄기가 이제 다. 줄기가 얼어버렸네. 응. 여기도 달렸다. 많이 달렸다, 저 봐. 이거 지 혼자 난 거지? 응. 시대를 잘못하고 났다. 시대를 잘못하고 난 거야. 응. 어이, 안타깝다, 이게 에이. 달렸는데 다 얼었다. 생명력이 좋았는데, 그지? 응. 얼어. 얼기 직전이네. 딸이 이제. 얼었는 것 같다. 그러니까 이것도 그렇고. 얘는 길쭉한, 응. 이거 다 우리가 씨로 심은 거야? 어. 따갖고 가자. 응. 에이, 보자. 육전했다. 육전한 게 먹어봐.
맛있다. 역시 소고기. 크게 먹자. 많이 먹어. 얼큰하지? 아, 맛있다. 이제 추워지니까 국물이 최고다. 모르고 고사리를 안 넣을 뻔했어. 우리 고사리 봄에 자기가 딴 거. 뭐든지 한 번씩 까먹어. 중요한 마늘을 안 넣는다든지. 그래도 맛있어. 하나씩 깜빡깜빡한다. 살아다 먹봐. 얼큰하네. 얼큰한 거하고 매운 거하고 좀 틀리냐? 얼큰하게 매운 거지. 알아야지. 왜 말아? 나 버터 먹고 안 그렇게 먹으려고. 꽃게기 먹으려고? 빨리 먹어야지, 그래도. 그래, 안 그래도 먹지. 오 마이 갓. 얼큰하게 맛있지. 사무보다. 왜 이렇게 흐리지? 누구 같은 거야? 눈 올 것 같은 소리야? 예. 힘 내릴 것 같아. 근데 겨울이 오고 있네.